ตุ่มเรียบส่วนเนี่ยต่างออกเนี่ยมันต้องโจดาวิดโอระบักย่อมย่อมส้มเนี่ยต่างออกเนี่ยเรื่องมวยคือเอาเนี่ยเนี่ยช่วยจะสับสไครต์จะเนี่ยบางย่อมเนี่ยมวยพองเนี่ยต่างออกเนี่ยคนต่อจุดเปลี่ยนถัดเจียวนี่มั้งรู้จะเนี่ยกันดังรู้จะเปลี่ยนถัดอย่างอ๋อโอเครู้จะการใส่ให้เนี่ยต่างออกเนี่ยเราไปดักย่อมพาวิดโอทำไมเพลียมคือเนี่ยต่างออกเนี่ยบานเคยเพลียมเพลียมแต่ไม่โดนโอเคเอาคนสำหรับการสับสไครต์จะเนี่ยบางย่อมโอเคกับมาค่ะไป
chỗ vậy tương mod mod nhóm đặt mod cho nông viên nhóm cứ mod khác về lại cái nào bớt á về mod khác về kén là nhóm ban mod prom ho nhạc nhạc cứ phải coi chỉ khơi nhạc nhạc cứ nhóm bên prom ho chỉ đáng sắm đạp ở nhà từ học nhạc tục chi nãy bữa sinh nhật nhạc nhạc trong ban prom ho năng dục học nông viên bảo nhóm nhạc nhạc của mình khăn cào máu mình ok chẳng có na bữa sinh chỉ nít chậm nhóm pe nhóm chôm nhóm chạy ở nhà từ học nhạc mình nhạc mui hay đặt nem thay nhóm bên nem thay nhóm school nem thay tốt school nem thay hay nhóm ok hay nhóm ở bán đặt muối nếu không kia vào nhóm tại nhóm đặt chi chẳng mơ nhóm chi tại hai nhà học niêm mới thế là dân cho tụi mơ học này á ok này hay bà xin những anh này trong bán comment ạ chậm nhóm đặt rồi bà ok là bà tên nào vào đây phục quật chi tên này vậy nè ok này cứ prum vào nhóm hai nhóm bán đặt mua vào nhóm này rất ghẻ mình vậy thì ok hay phục quật cứ bà xin những anh này phục quật làng bà đây ok chậm chậm làm ok hay gì tới bọn nhóm cứ tục không tiếc à, mình nè mà do bọn nhóm tiếc bà xin chỉ nhóm đăng tha mình nè mà do bọn nhóm đang à, lực lên tôi thế nhóm đang khi có cháu là ok hay nè nè có chơi prum nó cứ ai học bán à, lại nhóm mà xong học trên cái xong ok à, lại nhóm học lên lơ thì ok nè nè cứ nhé cứ viết là nãy thấy internet nhóm riêng slow thì bà chia sẻ không về là nãy học tới kẹn mới chia sẻ không à rồi mà vì internet nhóm việt lang là cái nào việt slow á việt slow tới việt lại nhóm thuê ca đã chơi ở nhà nghe xuân mưa tha dừng họ mưa phun mà giáng na dừng họ đã lên ok tới đây tới pin nhà pro càng pel ok lại dừng họ mưa phun mà giáng nè nhà nghe chẳng chơi hot xuân để quả người các bạn lang lơ máu với hot lang lơ anh nhà nghe chơi từ một tới từ một rồi bà cứ xuân thôi hôm nay bà thôi hay vậy dừng họ mưa dùng hoặc mơ chẳng hạn hay cho mơ episode cao cho mơ sai cái khán sai chạm dừng từ vài niệm ngọc niệm ban đã một niệm cho ấy mà cứ một niệm tay niệm năng lực là thay vì niệm on page nhưng mà vô là niệm on page niệm năng việc on vì là nào vì vài dừng ở chưa nhưng page chẳng nhưng mà vô là họ đang một anh niệm ấy kháng nhưng after vô là mà ai ở nick cứ có bàn sang ấy play cho mình tên cứ nè nè lại nhung non nè nè từ mơ ok nè nè lại nick có xong hai episode muốn nè hai tia bạc quát cứ xong hai gì đấy là nhóm họ hành nhạc nhiều mơ thì ok nè khơi nháy cứ tia bạc phu quát xong xa xa mình đèn ô nhóm click prap nhóm mặt đăng pro mùi na đấy bà có xong chui xong tia nhóm nhóm ai có chui xong ta đăng pro mùi na đấy nhóm bàn dạy episode muốn bà xanh chỉ có ai chui xong bàn có xong tia nhóm ơi xong tia hai nhóm không à ok hả nên nhóm bàn nhóm click prap nè cứ có bàn chui xong tia hai nhóm ấy cứ có xong từ bộ xong ấy là nhóm lang từ lơ mơ mở ắt khơi nha băng và bát mình đây ok là em chân chọc lưỡi tập bộ luôn rồi ok nè bạn ok nè quạt ban rồi nhưng thì tới nhưng mà đang rồi na quạt sáng chui sáng mà ở quân trai mình tên ở quân trai mình tên sản phẩm ca sang cái hàng nhóm ok hay ya nắng ấy hay nay cứ quạt ban sang ăn ăn mình tên quạt thì tới quạt mình cũng nhặt này vẫn được lỏ ai chiu quạt cũ ha ok nay cứ quạt sang style cái nhóm lôi mình tên ok ở quân trai bro để mang chui sang cái hàng nhóm ok hay lại ni lại như cái là cột xăng cuốc cua mày tập bây dưng ok tập bây dưng ha ban chẳng dưng xua là ok hay ni cứ cột xăng cái này cua này lơ cái dưng còn là người các ba lần lơ má người lần lơ má bị họ lần lơ ô tô hay dưng cho chừng một đấy cứ họ ban này ok hay họ pin nè pro cái pro mẹ ra cái ok manit nè ok lại dưng họ tập mới hay ứng ngay hay dương nhom quạt bút quạt episode món cứ nhom mình ban phơi cái lạnh farm hay episode này cứ bút quạt ban phơi play tới là nhom non nẹt ngọc nẹt tới lạnh farm ok là dương chích đây lươn đi bà lươn phong ngay sùa về nẹt nẹt chạm play nẹt nẹt còn là chích tao nó mắc quạt ban phơi sáng mình đến vì tôi quạt đặt can ấy chung với nhom sáng nhom xong từ xa quạt không à ok này chèo quạt đấy là dương học lớn chèo quạt đấy
คยยังเข้าบ้านสู้เลยวะนี่นะเคยไงก็กดกาตามเพลย์นั่งให้กดจิกอย่างนั้นท่าเนี่ยหายเจอโปรรอยเอฟเล็กมุกกดบ้านได้ป่ะกดเฟอร์โปรวิจัดนั่งไงกดเฟอร์กับไหลนั่งไงกดเฟอร์กับไหลเพลย์นั่งคือกดเฟอร์สั้นเหมือนเดิมโอเคแล้วยังเติมมือกับไหลฟาร์มยังออกเนี้ยไหลฟาร์มอิสเปเรียนอ่ะคือยังฟาร์มมันล่างแบบดับบูนได้โอเคแล้วยังเติมมือออกเนี้ยคือยังห่อบ้านสู้แบบเนี้ยกดบ้านเฟอร์เพลย์ตามนั่งยังไงนะโอเคแล้วยังห่อเติมติดแต่หลายนั่งไกลบ่าจอดจอดเลยเนี่ยกดบันดาการสะอาดเหมือนเต็นคือกดดาบันดาบันดาตามเพลย์เนี่ยกับสี่บักก็อะไรยังไงจะเลยยาแต่เป็นนั่นเลยจังเวียน่ะกดดาการหลังเป็นนั่งว่ะเนี่ยปลากระดานนั่งคือสำหรับโจ้แล้วแบบเลยโจ้อะไรยังนอนเนี่ยเนี่ยเติมมือหลายฟาร์มนั่งติดโอเคอะไรยังจอดติดเติมอากาศนั่นเลยนั่งสั่นเติมคืออะไรยังจอดเติมมือหลายฟาร์มยังจะดูดะเพอร์เฟสนะแบบดะจังไงนอนแหละเฮียเตยแต่ร้องโอเคช่างไงจ้ะโอเคนี่ไอ้ยังโอเคมินแกรมินไหนเนี่ยมินแชร์มินไหนอะไรยังโจ้เลยโจ้ได้ไหมโอ้เนี่ยคือเสือสมบีบ้าโอ้เสือสเกลทอนนะเฮียเคยเนี่ยคือหลังนายไปห้องอ่ะโอเคเวียนายไปจะเวียงอปโอโต้อะไรยังคงหนักแกเนี่ยเฮียมือสวยเฮียจำจุดโอเคนี่มาหลังไนน์มาเรือตุ๊กจ่ออยู่ไปอย่าแต่ไปตะวินไนน์ไปงอกโอโต้ไปงอกสลับไนน์จังตะเรือขัดบานเอ็กซ์เพรียนไม่ร้องทำไมแบบสลับขัดบานเอ็กซ์เพรียนเนี่ยขัดบานเนี่ยแบบล้างล้างแต่ล้างอยู่ล้างติดมาสเตปรุ่ง my god เมื่อจะเมื่อครับ my god หลังไนน์มาสเตสเกลตันมอจังเหรอโอเคป่ะแล้วยังปนังสินะมีอารมณ์ทับฟาร์มก็ล้างหรือเปล่าเวลาบ้านยังสโลว์อยู่แต่อินเทอร์เน็ตยังเรียนสโลว์แต่ไปแต่จีสไรห้องหลังนั้นเป็นยังบอกเป็นครูนยมจะจังโอเคอะไรยังตะเลยวิ่งจะมือพรมพอมันยมไอ้นั่นแบบจะสนิทเนี่ยในจังมาพรมพอนั่งไอ้กับเหมือนหางกระมอจังยมใจอ่อนเนี่ยมวยเนี่ยมวยโอเคไอ้ยมหนังใจแนมเทคดักแนมเทกให้แนงให้ดักชั่วโมงแนงต่างหากเนี่ยตั้งไปกดจีธนาบ่ได้เวทกดจีบอลยมธนาบ่ได้ไหมโอ้ยยะโน่จบหาดามไม่กินนี่ไวอัดไปจีดะกดจีบอลยมธนาไงนั่งให้แนงนี่ห้ามลุยบอลยมอ่ะคือยมบอลยมตุกน้องแก้บอลยมนี่ห้ามลุยบอลยมอ่ะแล้วกดธนาจำติดหายกดมาเว้นสันโอเคอะไรบ่กดยอมเอายมไปไงเฮเวทยมเวทกดเนี่ยไปเชียร์ละไอ้กดจ้องสนุนชกจำติดโอเคนี่คือกดบันยอมเอายมไปไงโอเคแล้วไอ้กดล้างมั้งจีบันปีเนี่ยป่ะโอเคให้ยี่เต้พรุ่มอันนั้นยังดังแค่ไอ้แต่ยังมือแต่ดึกพรุ่มห้องอ่ะโอเคฮะพรุ่มห้องนั้นคือจีบันปีเนี่ยจีบันปีเนี่ยบ้านสันจีเนี่ยไอ้ไอ้จังจีมือขี้เนี่ยแล้วยังส่งโดดันไอ้ที่นั่นยังห้องมือพุ่มมาเยอะว่ะโอเคนั่งไงเนี่ยโปรวิจัดเนี่ยกดปั้นสร้างซ่องเหมือนแต่ยังเคยกดซ่องเพลย์นั่งเตยเพลย์เตยเลยเตยไหลฟาร์มอิสเปรียนะแล้วกดดับการได้ซ่าเหมือนแต่แล้วยังห่อมือพุ่งมาเยอะมาห่อห้ามือพุ่งมาเยอะโอเคแต่พุ่งรอยยังซ่องมาในคลาสสู้ห่อเหมือนแต่น่ะคือก็ไม่ได้หวาห่อได้แต่บางยมอินเทอร์เน็ตยังสู้ยังแกะมาสมเชียร์ใส่ห้องคือยังขวางเงยลางเลยจังไปลางเลยยังเจาะขอมีเจาะขอมายังจะตมกถอยขอยยังมาน่ะโอเคอะไรยังมือโอ้ไกลกวัดเธอไหลฟาร์มเลยแต่บอลเต้าเว้ยเจาะมือแบบกวาดติดว้าวก็เพื่อไหลฟาร์มเลยแต่บอลอัดยุล
อัพเซลยูบิกอดโอเคเนี่ยตะโบว่าควาดเพื่อลอยเหมือนกันก่อนจะนายเป้ก็ยิ่งแต่ตะโบนั่งมุ้ยมุ้ยมุ้ยเหมือนติ๊กจ้ะป่ะไอ้ยมเอาคนโปรนะแต่ถ้าก่อนเพื่อเตะหาบางยมเนี่ยดับเพลิงได้โอเคลอยเหมือนกันเอาคนโปรแซงชูโซมากโอเคหลายยังพอมือพุ่งไปยังเตะตามในคลาสยังบ้านก็หลายหนักมุมยังตัวมือหลายหนักมุมจริงมุมนี่โอเคเนี่ยโอเคนี่ก็หลายขมุ้มกูกดจำขมุ้มไหมตาเนี่ยมันดังเกย์จำยอดเตะได้ไหมแค่หลายยังห้องเสมอเตียนเหมือนตามเมนในพลายเจริญเดี๋ยวได้เหมือนเต้นจีบานตะปีเนี่ยว่าจีบานเนี่ยจีบานพายเจริญอจีบานตะปีเนี่ยจังเวียสอบได้เหมือนเต้นกดเดี๋ยวตะกลายเนี่ยกดเฟอร์ตาสะอาดเหมือนเต้นอ่ะกูกดเฟอร์ไอ้ตื้อเวอร์มันนี่คือสอบได้เหมือนเต้นแต่อดเมนสมบียอดเมนได้ไหมเปิดดีแต่เวียอัดมีสมบีสปอนไปยุบอ่ะเวียกับบ้านได้นะยมมัดดังเธอไม่ได้ไปยุบดีแต่เวียอัดเซอร์มีสมบีสปอนโอเคเหมือนไอ้แต่ยังเล่นทำได้ทำได้แค่อะไรยังพอจะมือเทียบโอเคแค่อะไรเนี่ยจะบักวัดเพื่อสาสานแต่อะไรยังพอเตี้ยเทียบพอดังพอชนะเนี่ยยมจังมือเลยมือแม่บัดเคืองเจ็บแบบยังดันจังยังเมื่อเคืองเจ็บโอเคเข้มไอ้ยังพอมือพุ่มมาเยอะโอเคแค่อะไรจอดจอดอะไรนี่มือฉันหลับโอเคบ่าให้ปรุงพอมือนั่งคือเนี่ยเนี่ยอัดอัดยอบ่ายมันได้เพื่อยมยอตกบ่ายตกยมตกบ่ายยมนึกน้องเต้อะเพื่อปรุงบ่ายยมยมได้ชิมบ่ายยมมันเนี่ยได้ชิมบ่ายยมเนี่ยรถเกมมิ่งไวที่อะโอเคให้เนี่ยเนี่ยอัดจังบ้านให้คอมเมนต์ว่าให้จีบันปีเนี้ยอันนี้เนี่ยดักชิมูได้เต๋อเต๋อจำมือปีแบบโซเทียจำยงจำยืนตัวไว้เนี่ยโอเคโอเคลายยืนตัวเตี้ยได้จีเลือดได้เลื่อนเหมือนเต้นอ่ะโอ้จังแต่ดอนนะดอนนะไอ้จำมือยังหอบตีลอยเหมือนเต้นโอ้เนี่ยเนี่ยยังนอนเนี่ยเนี่ยตัวมือสะสับเนี่ยจำติดสะสับเนี่ยในโฉบเป็ดดังอ่ะเละบัดเนื้อเต้นอ่ะยงเต๋อโฉบยังดักใจสันสัวมือแบบจำติดไงจำติดโอเคอะไรยมน้องเนี่ยเนี่ยตัวมือสะสมเนี่ยไปตามนาตามได้พลิกเลยบ้างได้ป่ะเตยตัวจิตเตยบล็อกนี่ช่วยอะไรยมดอกคาจริงจังยมบอสติกเจ้าแล้วดอกคาจริงจังสูงมือป่ะโอเคอะไรยังตัวตามนี่ตามนาตามได้ป่ะอ๋อนี่ตามนี่ตามนี่แล้วยังยมน้องเนี่ยเนี่ยแต่เมื่อสะสมเนี่ยบางยมจันให้ยมบ้านดอกดิโซเพย์จันบ้านได้ป่ะเบียร์เป็นแบบโปรอัพเซอร์สันจำเมื่อยมดักโจลวิ่งตัวยมดักมอบเจตยมคลายเบียร์กองอยู่อ่ะมอบปรุงเนี่ยปรุงห้องเนี่ยไปเต้ก้อนนึงชิมเหมือนยมมอชิมเหมือนยมได้ทีมาก้อนเขาจ้องบ้านได้ป่ะเนี่ยให้เมื่อตะโก้ยมชงเอาไปเชิงก้อนได้ไปเชิงบักโปรนะยมมัดยมเลยแต่ก้อนดาวดาวเลยตักหนึ่งตะโก้เกาะเป็นยังไงเมื่อแล้วเกาะปวดเกาะเลยเกาะเลยเกาะเลยอันยุ่งเลยไหลน้ายังพลิกบ้านได้เนี่ยน้องแม่พลิกบ้านได้นะเนี่ยตัวเชียร์ก็ไหลนี่ไงไหลน้าเนี่ยจำติดนะเนี่ยยังดาวรอมือสิมาดมพนมนั่งมาดมพนมนั่งสะสมเนี่ยได้ยังบ้านสำหรับเขาเนี่ยเนี่ยน้องวิ่งไปตักหนุ่มดมหนุ่มเนี่ยนั่งอ่อนเป๊ะวิวไว้ยังมัดชื่อสอบได้เหมือนเต้นเนี่ยป่ะเนี่ยสะสมเนี่ยโอเคโอเคเนี่ยขึ้นเนี่ยได้ยังบ้านสำลับอ่ะยังสำลับแต่เองก็งอปได้ป่ะอะไรยังดักทอจะพลื้อเนี่ยยังดักจะเกี่ยงจะพลื้อดีไหมก็มอยละเงินไปโอเคนะเนี่ยขึ้นสะสมเนี่ยยังได้ยังด้านดักมอบโจ้ไว้วิสปอนอะไรนั่งยังจูบวิ่งยังสะไว้วิ่งเมื่อเช้าอยู่ไว้วิสลับบัดหายวิ่งอัดเทยแล้วก็น้าทำวิววิวไปยังน้าใจวิวไปยังอัดชื่อยังกอดดังเธอไหมจ๊ะโอ้โปรไปเดี๋ยวเต้าวิ่งงอบวิสลับบัดหายจำมือยังร้อนเนี่ยน้าได้สหายจีนั่งจ๊ะใจร้อนเนี่ยสหายเป๊กยังไปวิ่งงอบคลายวิ่งกับติดพุงยังติดจ๊ะไอเนี่ยตอนสายนี่ก็ยังมอดโจ้ได้วิวไปยังได้ไหมใจวิ่งอัดงี้สปอนนะเดี๋ยวเต้ายังผัวบ้านได้ก็อะไรยังบัดยังด่าวิ่งเลยสันนั่งนี่ขึ้นเนี่ยเวียสลับบัตรวิออนไป
ខ្ញុំបានដាក់ម៉ូតមួយទៀតគឺម៉ូតហ្នឹងនេះបើសារចេះតែធំមែនទែនធំមែនទែនតែខ្ញុំអត់ហ៊ានដាក់ខ្លាចវាដាក់ទៅវា spawn spawn ចំលើលើភូមិយើងហ្នឹងពីវមកអូខេអូខេឥឡូវដូចជានេះដែរនឹងធ្វើការបញ្ចប់វីដេអូធំហ្នឹងហ្មងបាទអូខេអូខេហ្នឹងហើយអូខេហើយវីដេអូមួយនេះគឺមានតែប៉ុណ្ណឹងឯងបើសិនជាអ្នកទាំងអស់គ្នាពេញចិត្តកុំភ្លេចជួយចុច Like ចុច Subscribe ហើយបើសញ្ញាដល់អ្នកមួយផងអូខេបើមានបន្តិចច្បាស់ហើយកុំភ្លេច Comment ឲ្យខ្ញុំដឹងផងអូខេចាំជួបគ្នានៅវីដេអូក្រោយបាយបាយ